މަގުގެ އެއްކައިރީގައި ހަރުފައެއް ފެނުން. އެސޮރު އޮތީ އަވިން ފިހިފިހި. އެޔަކު ދިރުމެއް ހުރިހެނެއްވެސް ހިޔެއްނުވޭ. އޭގެ ރީތި ފެހިކުލައިގެ ދިހުން އަރާ ދުލި އޮތީ ކިލައިން ތަތްތެޅިފަ. ހަމްދަރްދީގެ ހިތެއް ލިބިފަވާ އާމިރާ އެސޮރު ގެޔަށް ގެންގޮސް، ފެންދީ، ކާންދީ ހަދާ އެސޮރަށް އާ ދިރުމެއް ލިއްބައިދިން. ހަފްތާތަކެއް ފާއިތުވެގެން ދިޔައިރު، ހަރުފަޔަށް އަލުން އާ ސިއްހަތެއް ލިބި، އޭގެ ދުލީގެ ފެހިކުލަ އަލުން ލިބިއްޖެ. އެއްދުވަހަކު އާމިރާ އެޔަށް ކާންދެމުންދަނިކޮށް ހަރުފަ އޭނާގެ އަތުގަ ދަތްއަޅާ ވިހަލައިފި. އާމިރާ ސިހިފަ އެސޮރު ކުރެން އަހާލި. ކީއްވެ ތިހެން ތިހެދީ؟ އަހަރެން ކަލެއަށް ހޭހަންކޮށް، ކަލޭ ގަދަކުރީމަ އަހަންނަށް ވިހަލީ ކީއްވެ؟ ހަރުފަ ހީލާފާ ބުނި. އެއީ އަހަންނަކީ ހަރުފައެއް ވީމަ. އާމިރާގެ އެތެރެހައްޓަށް ވިހަ ވަދެގެން ދިޔަ ހިނދު އޭނާޔަށް ވިސްނުނު. އޯގާތެރިކަމަކުން އެއްޗެއްގެ ޠަބީޢަތް ބަދަލެއް ނުކުރެވޭނެ. އެއީ އެކުން އެސޮރުގެ ނުބައިކަމެއްވެސް ނޫން. އެއީ އޭގެ ޠަބީޢަތް. އެއީ އެސޮރަކީ ހަރުފައެއް ވީމަ.